देश में ना पीने को पानी मिलता है, ना सिंचाई को पानी मिलता है, ना बिजली मिलता है। ये क्या दिया नहीं जा सकता? ये है उसकी इन चीजों की उपलब्धि नहीं है, चक्कर क्या है? इस चीज को समझना है। हम समझ के भी ना समझ नहीं रहना चाहिए। एक बार समझ में आया तो एकजुट होना चाहिए। मेरा इतना ही बात है। आज के समय बड़ा दुख होता है। महाराष्ट्र राज्य में सबसे ज्यादा किसान आत्महत्या कर रहे हैं। क्या कारण है? क्या बात है? दया करके सोचिए। आत्महत्या कोई भी इंसान कब करता है? सारे ही रास्ते बंद होने के बाद मजबूरी हालत में, बड़े आक्रोशित परिस्थिति में कितना उनका आत्मा घोषण करता होगा, कितना दुख होता होगा। अपने प्रिय जनों को, अपने बच्चों को, अपने परिवार को छोड़ के किसी किसान आत्महत्या कर रहा है, क्यों करता है? देश को अन्नदान देने वाला अन्नदाता दिन रात लगातार काम करके अपने खून पसीना बहा के देश को जीवन दान देने वाला अन्नदाता क्यों आत्महत्या करने पे मजबूर है इस देश में? क्या चक्कर है इसके पीछे? ये सोचने की बात है। अब इससे बुरा या और क्या हो सकता है? एक तरफ हमारे किसान मर रहे, रंग बिरंगी झंडे, भाषण देखो माइक पड़ जाता है, घंटों पर भाषण, असेंबली में भाषण, पार्लियामेंट में भाषण, लेकिन किसानों के जो प्रेत धान के जगह जो प्रेत उग रहे हैं किसानों के खेत में, इसमें रुकावट नहीं आ रही है। इसीलिए बीआरएस का सबसे पहले नारा हिंदुस्तान में पहली बार किसी पार्टी ने कहा है वो बीआरएस पार्टी है, अब की बार किसान सरकार। अब की बार मुझे सुनने नहीं दे रहे, अब की बार ये बात अगर हमारे किसान समझे, हमारे किसान अगर इस बात को समझे, धर्म के नाम पे, रंग बिरंगी झंडों के नाम पे, जाति के नाम पे, राजनीतिक पार्टियों के नाम पे बंटवारा नहीं होते हुए अगर हम एकत्रित हो, एकजुट हो, वज्रमूठ हो, ये कोई असंभव बात नहीं है। सिंपल बात है, इस देश में किसानों की संख्या 42% से ज्यादा है। 16 करोड़ हमारे किसान परिवार है और उसमें मजदूर खेती, हमारे खेती पे काम करने वाले जो मजदूर भाई है, हमारे साथी है, वो दोनों अगर मिला दिए हम 50% से आगे है। सरकार बनाने के लिए इससे ज्यादा ताकत नहीं चाहिए। एक ही बात गांव में जाकर चर्चा कीजिए, आज रात में, आज में, कल में, जब आपको टाइम मिले, अपने दोस्तों के साथ, अपने किसानों के साथ संजीदा बैठ के चर्चा उठाइए। क्या केसीआर ने आके नांदेड़ में ऐसा कहा कि यह बात सच है, ये झूठ है? मैं इतना ही आपसे प्रार्थना करता हूं, जो लोग समझते हैं बात को, एक दीप से दूसरा दीप जलाए जैसा बात को फैलाना चाहिए, समझाना चाहिए। मुझे पूर्ण विश्वास है
भारत बुद्धिजीवियों का देश है, बुद्धुओं का देश नहीं है। నిస్సిగ్గుగా ఈరోజు తెలంగాణ రాష్ట్రానికి చెందిన ఒక ముఖ్యమంత్రి తెలంగాణ రాష్ట్రాన్ని తెలంగాణ నామాన్ని అన్యాయం చేస్తూ ఈరోజు ఎక్కడో మహారాష్ట్రలో పోయి ఈరోజు జై తెలంగాణ అనే దమ్ము కూడా లేదు కేసీఆర్ గారికి ఈరోజు జై తెలంగాణ అనే దమ్ము లేదు కేసీఆర్ గారికి ఒక్కసారైనా అన్నాడా అసలు చుట్టుపక్కల ఎవరైనా జై తెలంగాణ అంటే కూడా మండి పడుతున్నాడు కేసీఆర్ గారు ఇది ఎక్కడి వైఖరి అని అడుగుతున్నాం ఈ తెలంగాణ రాష్ట్రం కాదా మీకు అధికారం ఇచ్చింది ఈ తెలంగాణ ప్రజలు కాదా మీకు అధికారం ఇచ్చింది ఎన్ని మాటలు చెప్పాడు కేసీఆర్ గారు ఏదో సొంత ఆస్తి అయినట్టు శ్రీరామ్ సాగర్ నీళ్లు కూడా తీసుకోబోమంటున్నాడు కేసీఆర్ గారు ఇక ఇక లేవు ఇలా వదిలేస్తే ఇక పట్టణాలకు పట్టణాలకు చార్మినార్ అయితేనేమి హైదరాబాద్ అయితేనేమి వరంగల్ అయితేనేమి ఇలా అన్ని అమ్ముకుంటూ పోడా కేసీఆర్ గారు ఇది ఎక్కడి అన్యాయం అని అడుగుతున్నాం వైఎస్ఆర్ తెలంగాణ పార్టీ డిమాండ్ చేస్తుంది కేసీఆర్ గారు తెలంగాణ ప్రజలకు సమాధానం చెప్పాలి ఏ అధికారం ఉందని ఏ హక్కు ఉందని మీ ఆస్తి అయినట్టు మీరు శ్రీరామ్ సాగర్ ప్రాజెక్టు నీళ్లను తీసుకోబోవచ్చు అని ఇప్పటికే అడుగుతున్నారు ఇప్పటికే ఇప్పటికే కింద రాష్ట్రంతో గొడవలు ఉన్నాయి కృష్ణానది మీద గొడవలు ఉన్నాయి ఇక గోదావరి నది నీళ్లు మనకు ఎంతో యూస్ఫుల్ అయినప్పుడు ఎన్ని లక్షల ఎకరాలకు నీళ్లు ఇస్తున్న ప్రాజెక్టును మీకు ఏ అధికారం ఉందని అప్పనంగా అప్పచెప్తున్నారు అని అడుగుతున్నాం కేసీఆర్ గారిని ఇంకెన్ని మాటలు మాట్లాడాడు కేసీఆర్ గారు నిన్న సభ పెట్టి కేసీఆర్ గారు చెప్పిన మాటలు రైతుల ఆత్మహత్యల గురించి కేసీఆర్ గారు చెప్పిన మాటలు రైతు ఆత్మహత్యలు ఎలాంటి పరిస్థితుల్లో పాల్పడుతున్నారు అన్ని దారులు మూసుకుపోయి అత్యంత బలహీన పరిస్థితుల్లో ఆక్రోషంతో రైతులు ఆత్మహత్యలకు పాల్పడుతున్నారు అత్యంత బలహీన ఆత్మలు ఎంత ఘోషిస్తున్నాయో ఎంత వేదన అనుభవిస్తున్నాయో ఒక రైతు తన కుటుంబాన్ని పిల్లలని వదిలి ఆత్మహత్య ఎందుకు చేసుకుంటున్నాడు రైతులు పొలాలలో ధాన్యం పండించాల్సిన చోట వారి ఆత్మలు తిరుగుతున్నాయి బాగానే ఉంది సార్ మంచి మంచి మాటలు పెద్ద పెద్ద మాటలు చెప్పారు మహారాష్ట్రలో రైతులు చచ్చిపోతున్నారని ఇన్నిన్ని మాటలు చెప్పాడే కేసీఆర్ గారు మరి తెలంగాణ రాష్ట్రంలో ఎంతమంది రైతులు చచ్చిపోతున్నారు తెలంగాణ రాష్ట్రంలో వేల మంది రైతులు ఆత్మహత్యలు చేసుకుంటే మరి మీరు తెలంగాణ రాష్ట్ర ప్రజలకు ఏమి సమాధానం చెప్తున్నారు కేసీఆర్ గారు అని అడుగుతున్నాం ఈ రిపోర్ట్లు మూడు రిపోర్ట్లు మీ ముందర పెడుతున్నాం నేషనల్ క్రైమ్ రికార్డ్స్ బ్యూరో రిపోర్టు ఇదైతే తెలంగాణ పోలీస్ డిపార్ట్మెంట్ ఇచ్చిన రిపోర్ట్ ఇదైతే రైతు స్వరాజ్య వేదిక ఇచ్చిన రిపోర్టు ఇది మూడు డిఫరెంట్ మూడు అలగ్ అలగ్ రిపోర్ట్లు ఇవి మరి మూడు రిపోర్ట్లు తెలంగాణ రాష్ట్రంలో దాదాపు 8 సంవత్సరాలలో 8000 రైతులు ఆత్మహత్యలు చేసుకున్నారు అన్నది అఫీషియల్ రిపోర్ట్ ఇస్తున్నారు వీళ్ళు అంటే అఫీషియల్ గానే అంటే రిపోర్ట్ అయినవి ఇన్ని ఆత్మహత్యలు అయితే ఇక రిపోర్ట్ కానివి సే ఫర్ ఎగ్జాంపుల్ కౌలు రైతులు ఉన్నారనుకోండి వాళ్ళకు భూమి లేదనుకోండి అసలు ఆయన రైతు జాబితాలోకి రాలేదనుకోండి అలాంటి వాళ్ళు ఆత్మహత్యలు చేసుకుంటే అసలు ఈ రిపోర్ట్లో లేదు ఇక్కడ రిపోర్ట్ కానివి కూడా ఎన్నో ఉన్నాయి ఇంకొక 40% అయినా ఎక్కువే ఉంటాయి ఆత్మహత్యలు కానీ రిపోర్టు అయినవి మూడు సంస్థలు మూడు డిఫరెంట్ సంస్థలు ఇచ్చిన రిపోర్టు ప్రకారం వేల మంది రైతులు తెలంగాణ రాష్ట్రం వచ్చినాక కేసీఆర్ గారు ముఖ్యమంత్రి అయినాక ఇంతమంది ఆత్మహత్యలు చేసుకున్నారు అని ముగ్గురు మూడు రిపోర్ట్లు వచ్చినాయి అంటే ఈ మూడు రిపోర్ట్లు అబద్ధమేనా కేసీఆర్ గారు చెప్పిందే నిజమా ఈ మూడు రిపోర్ట్లు అబద్ధమే అయితే మరి వీళ్ళందరూ ఎంతమంది వీళ్ళందరూ ఆత్మహత్యలు చేసుకున్న వాళ్ళంతా ప్రాణాలు విలువ లేకుండానే కోల్పోయినట్ట అసలు ఈ ప్రాణాలకు విలువే లేదా ఎంత ఘోషిస్తున్నాయి వీళ్ళ ఆత్మలు మరి వీళ్ళ కుటుంబాలు మనుషులు కదా మహారాష్ట్రలో మీరు రైతులు చచ్చిపోతే అక్కడ రైతులు కనపడుతున్నారా ఇక్కడ మన రాష్ట్రంలో ఇంతమంది రైతులు చచ్చిపోతుంటే వీళ్ళ కుటుంబాలు వీళ్ళ బిడ్డలు మీరు కనిపించడం లేదా ఒక్కరోజైనా ఒక్క రైతు కుటుంబం దగ్గరికైనా వెళ్ళిండా కేసీఆర్ సార్ ఒక్కరోజైనా ఒక్కరినైనా పరామర్శించిండా ఒక పైసా సాయం చేసిండా నేనున్నాను అని రైతులకు భరోసా ఇచ్చిండా అసలు మొత్తం వ్యవసాయాన్ని భ్రష్టు పట్టించాడు కదా కేసీఆర్ సార్ ఇన్ని రిపోర్ట్లు ఇంతమంది ఆత్మహత్యలు చేసుకున్నారు అన్న రిపోర్ట్లు ఇస్తున్నారు ఈరోజు కేసీఆర్ గారు వైఎస్ఆర్ తెలంగాణ పార్టీ డిమాండ్ చేస్తుంది ఈ ఆత్మహత్యలకు సమాధానం చెప్పండి తెలంగాణ ప్రజలు తెలంగాణ రాష్ట్రంలో తెలంగాణ రైతులు ఆత్మహత్యలు చేసుకున్నారు వేల మంది 8 సంవత్సరాలలో కనీసం 8000 మంది రైతులు ఆత్మహత్యలు చేసుకున్నారు ముందు తెలంగాణ ప్రజలకు సమాధానం చెప్పండి కేసీఆర్ గారు
అసలు వ్యవసాయాన్ని భ్రష్టు పట్టించాడు కదా కేసీఆర్ సార్.